안녕하십니까. 오늘은 피크를 중점적으로 사용하는 연습을 해보겠습니다. 사실 그 폭송 가면 피크를 치는 걸로 대부분 많이 알려져 있지 않습니까? 카메라를 좀 내리겠습니다. 앞 강의에 어디인지는 모르겠지만 피크 사용법에 대해서 설명을 한번 드렸거든요. 피크는 어떤 종류를 선택해야 되느냐. 지금 색깔이 중요한 게 아니고 피크 두께가 어느 정도냐. 어떤 피크는 너무 딱딱해가지고 꼼짝 휘지지도 않는 게 있어요. 지금 제 주머니는 없네요. 그런 게 있습니다. 피크는 지금 이제 여기는 0.5, 저는 0.5를 주로 씁니다. 더 얇은 거는 좀 소리 내는데 좀 불편함이 있고요. 너무 두꺼우면 또 부드럽게 이렇게 소리 내는데도 불편함이 있습니다. 저는 이제 한 1mm 정도 되는 거는 주로 기타 연주할 때보다는 손 풀 때, 이 왼손으로 기타 소리가 안 나게 뮤트를 시켜놨고 살짝 눌러놨고 이렇게 손 풀 때 아주 딱딱한 피크는 이럴 때 씁니다. 그래서 손목이 이제 움직이면 손목이 풀리거든요. 손목을 이게 드라이브 돌리듯이 돌립니다. 그러면 피크가 원을 그리면서 피크 끝이 이 곡선을 그리면서 기타를 치는 거죠. 주로 이렇게. 이렇게 치는 거죠. 근데 저는 항상 그 이야기 하지만 지금 이제 기타를 이렇게 정면에서 보면 여기서 보면 손목이 붙어 있는 경우도 많아요. 어떻게 멜로디를 칠 때는 이 붙여놓고 치는 사람도 있고, 이 손을 접어서 치는 사람도 있고, 펼쳐 치는 사람도 있습니다. 요거는 그 사람의 어떤 곡에 따라서, 연주에 따라서 달라질 수 있어요. 저도 손을 펼쳐서 칠 때도 있고, 오므리 칠 때도 있거든요. 리듬을 중점적으로 탁 칠 때는, 강하게 칠 때는 손을 이렇게 오므리 칩니다. 근데 통기타 치고, 송하고 이럴 때는 가볍게 하기 때문에 손을 이렇게 두 개만 잡습니다. 근데 피크를 두 개만 잡았을 때 잘 돌아가기 때문에 이렇게 야무지게 찍기 위해서 하시는 분들도 있거든요. 그런 걸 떠나서 뭐 가볍게 이렇게 친다. 칠 때 이제 노래 이렇게 칠 때는 피크를 이렇게 손을 펴고 가볍게 치면 손이 밑에 펼쳐져 있으면 이렇게 움직일 때 굉장히 그 중심이 이동이 된다 그래야 되나? 이 손이 움직이면서 움직임이 좀 편해요. 손을 오므리면 어떤 현상이 생기면 내가 의도적으로 움직여줘야 돼요. 어떤 흔들림이 아니고 의도적으로 움직여줘야 되기 때문에 굉장히 빠른 템포나 뭐 이런 해석들이 이렇게 하거든요. 연습할 때도 이렇게 합니다. 그래서 항상 이제 기타 칠 때 줄이 6번 선이고 이게 1번 선이지 않습니까? 6번 선이고 여기 1번 선이에요. 그러면 내가 기타를 아래쪽 1번 선 쪽을 칠 거다, 6번 선 쪽을 칠 거다, 가운데를 칠 거다에 따라서 이 손의 팔 전체의 움직임이 달라지죠. 중심이 이제 여기거든요. 중립이 여기에요. 그럼 내가 치고 싶으면 중간을 칠 것 같으면 여기서 바깥쪽에서 여기서 원을 그리면서 중간을 공략해가 들어갑니다. 그럼 빠져나오죠. 이렇게 뚱 하면서 쭉 안 내려가면 쭉 내려가 버리면 1번선까지 쳐버리잖아요. 중간만 칠 것 같으면 여기서 뚱 하고 끝을 내야 돼요. 그 중간이 되죠. 이렇게 내려오면 1번선까지 쳐야 되니까. 근데 내가 이제 점을 치어야 되겠다. 6번선을 치어야 되겠다. 그럼 손이 자꾸 올라가겠죠. 그럼 위에서 이렇게 천천히 치면 6번선을 거쳐서 이 5번선, 4번선이 깊이 들어갔다가 바깥쪽으로 싹 빠져나오죠. 자, 1번선 쪽을 쳐야 되겠다면 1번선 여기죠. 그러면 4번선부터 요 들어가서 4번선부터 들어가지고 깊이 들어가지고 쭉 빠져나오겠죠. 이렇게. 그러면 이제 코드를 잡았을 때, C 코드를 잡았을 때 소리는 어떤 차이가 나느냐. 점은 이렇게 치는 이제 파워 코드 부분을 칠 때, 점을 칠 때 이렇게 치는 거예요. 그러니까 조금 치는 게 아니라 딱 원을 딱 그리고 바깥쪽에서 천천히 들어가 딱 치고 스톱이에요. 빵. 저 중간 고음. 그래서 점, 고음, 중음, 고음. 강약, 중강약, 강약, 중강약, 강약, 중강약. 다운오브로 기타 칠 때 이렇게 아니고
치고 자, 그러면 이제 내가 이제 손목을 좀 푸는 연습을 해야 되겠다 싶으면 피크를 야무지게 딱 쥐고 손을 보세요. 팔은 안 움직입니다. 손목만 가운데를 기준으로 해서 손목만 그 드라이브 돌리듯이. 그래서 여기서 돌려가지고 많이 이렇게 돌아 나가는 게 아니라 여기서 위로 올라갔다가 내려갔다 위에서 이 손바닥이 보일 정도로 돌아갔죠. 여기서 왔다가 이것만 왔다 갔다 해요. 이렇게 해가지고 피크가 안 들어가도록. 적어도 이 연습은 가장 강한 피크를 가지고 1시간 정도만 매일 해주면, 한 일주일만 해주면 평생 안 해도 될 정도의 그 테크닉이나 순발력이 생깁니다. 이렇게 속도를 빠르게 해서. 보통 제가 수업하면 이 연습만 1시간 이상 하기도 하거든요. 같이 연습해요. 저도 같이. 피크 잡는 요령도 생기고, 그렇게 이렇게 칠 때 앞 정면에서 여기서 볼 때는 요 손목이 이렇게 돌아가요. 손목이 여기 싹 떨어진 상태에서 손목이 돌아가거든요. 근데 획 이래 안 돌아가요. 치고 나서 획 돌아가는 게 아니에요. 돌아서 풀고 수도비예요. 이렇게 여기서 왔다 갔다 해요. 올리치는 것도 어깨를 욱 올리는 게 아니고 그냥 가볍게 탁 1, 2, 3만 살짝 치고 바깥쪽으로 나가는 거예요. 착 일어나가지 이거 아니에요. 자, 정면에서 보면 요게 팔이 돌아가면서 움직이면서 팔이 움직이면서 보이지, 팔이 아래 위로 움직이지 않잖아요. 그럼 이 칠 때는 기타 줄을 바깥쪽으로 이렇게 치지 말고 이런 각도로 치면 안 돼요. 이런 각도로 치면 안 돼요. 이런 각도로 쳐야 돼요. 이런 각도로 쳐도 안 되고. 그러니까 요 팔이 위에 얹혀 있으면 치면 이래 되잖아요. 그래서 소리 안 좋아요. 잡음 많이 나요. 그래서 기타는 내 턱 있는 위치 위에서 아래로 그 통기타 구멍의 지름을 수직으로 끊어서 그대로 왔다 갔다. 뭐 100% 다 왔다 갔다 하기는 좀 힘들지만 가능하면 이렇게 뒤로 가지 않도록 이렇게 뒤로 가면 딱 오면서 피크가 어떻게 보여야 되나? 피크가 옆 부분부터 닿아서 피크가 돌아가 버립니다. 이 올리칠 때 피크가 기타 줄에서 요렇게 딱 닿아야지. 약간 이렇게 비슷하게 닿잖아요. 지금 비슷하게 닿죠. 피크가 요렇게 딱 닿으면 지금 그 기타 줄하고 똑같은 면이 붙어 있으니까 피크가 안 보이죠. 근데 이렇게 하면 피크 보이죠. 이런 식으로 왔다 갔다 하면 피크가 돌아가요. 100% 돌아가요. 올리칠 때 이렇게 하면 이렇게 닿잖아요. 그러면 피크 돌아가 버린다고요. 그래서 피크가 기타하고 평평하게 닿아야 돼요. 면이 피크의 면하고 기타 줄하고 어떤 한 모서리에 피크죠. 요 한 모서리에 줄이 닿으면 돌아간다고요. 그래서 기타 줄을 보면 줄에 이렇게 딱 닿아야 돼요. 모서리에 이렇게 닿으면 안 돼요. 치고 왔다 갈 때 여기 닿으면 돌아가요. 다 이렇게. 근데 바로 딱 되면 이 기타 줄이라고 생각했을 때 어떻게 표현할 방법이 없네. 이렇게 가야지. 피크가 이렇게 지그재그 가면 안 돼. 근데 이제 위치가 이렇게 가면요 100% 피크 모서리가 닿아요. 옆부분이 먼저 닿아요. 한 면이 먼저 닿아요. 이 부분이. 그러다 하면 돌아가요. 피크 그런 식으로 돌아가는 거지. 약하게 잡아서 돌아가는 거 아니에요. 우리도 피크를 약하게 잡아요. 그럼 칠 때 보면 피크가 딱 그대로 닿거든요. 피크 보이시나요? 피크가 이렇게 되면 안 돼요. 이렇게 잡고 그렇게 칠 때 이렇게 올라오잖아요. 손이 이렇게 올라오면 100% 여기가 닿아요. 그렇게 이렇게 왔다 갔다 해요. 이 연습을 뉴턴식에 하면 손목이 부드러워지고 잘 돼요.
제가 주의한 것들만 주의하시면 돼요. 자, 피크로 아르페지오를 칠 때 우리가 이제 그 사랑이여라는 거 슬로록을 했잖아요. 피크 아르페지오 칠 때 사람마다 정말 달라요. 두 번을 내리치고 다 내리치고 이렇게 하시는 분도 있고 이랬는데, 저는 무조건 아르페지오는 특별한 경우 아니면 다운업이에요. 다운, 업, 다운, 업, 다운, 업. 마지막 음은 탁 올라옵니다. 그 다음 칠 준비 딱 되죠. 6, 3, 2, 1, 2, 3. 6, 3, 2, 1, 2, 3. 올라오죠? 어떤 사람은 6, 3 연속이 내리쳐요. 그 다음에 마지막 음이 또 내리치기 때문에 올라오는 타이밍이 늦어요. 안 돼요. 내리치고, 올리치고, 내리치고, 올리치고, 내리치고, 올리칩니다. 무조건 다운업, 다운업. 그리고 다운업을 안 하는 경우도 있어요. 리듬에 따라 슬로록 같은 거 보세요. 쭉 이렇게 내려가는 리듬을 칠 때는 다운업 하기가 좀 곤란하죠. 그럴 때 올리칠 때만 다운업. 이런 것들은 따라 안 해도 돼요. 안 해도 됩니다. 그래서 이제 다운업이 잘 안 되면 분리 연습을 하세요. 이 코드 잡고 6, 3을 칠 때 6, 3, 6, 3, 6, 3, 6, 3, 6, 3, 6, 3 내리치고 올리치고 내리치고 올리치고 6, 3을 칠 때도 여기서 이렇게 골라내서 이렇게 치는 게 아니고요. 바깥쪽 스트로크 치는 모션을 좀 작게 하는 거 똑같아요. 6 스트로크 이거나 아르페지오나 똑같아요. 6, 3, 6, 3, 6, 3, 6, 3, 6, 3, 2 6, 3, 2 6, 3, 2 6, 3, 2 1, 2, 3 6, 3, 2 분리 따로 해서 6, 3만 안 보고 칠 때까지. 그리고 베이스 음이 좀 크기 때문에 베이스는 이 기타줄을 치고 나서 탁 치고 나서 바깥쪽으로 치는 게 아니라 치고 나서 밑에 줄을 탁 닿아야 돼요. 밑에 줄에 이리 치고, 그러니까 기타 엄지손가락 기준으로 해서 바깥쪽에 안쪽으로 툭 들어가면 닿아야 소리가 풍성하게 납니다. 약하게 하는 거는 어떻게 해서 하거든요. 퉁 하면서 베이스가 붕 울리면서 그 네 박자 기둥을 계속 올려가요. 5번선 칠 때도 피크 섰죠? 5번선 치고 4번선을 섰죠? 그 다음에 이제 그 다음 줄 치로 내려가요. 칠 때. 그래서 6번, 5번, 4번, 6번, 5번, 4번, 6번, 5번, 4번, 6번, 5번, 4번. 이 손 모션을 잘 보세요. 소리에 신경 쓰니까 손 모션을. 이래 연습을 하세요. 이 손은 좀 닿아 있어도 괜찮아요. 이렇게 쳐야 신나게 이제 컨트리 같은 것도 치죠. 그죠? 이렇게 쳐야지. 이거 어떻게 쳐야 돼? 이렇게 바깥쪽으로 치시면 리듬이 이렇게 연녹이 잘 안 돼요. 그래서 자연스럽게 콩. 멜로디와 스트로크를 같이 칠 때 그렇죠. 이런 식으로 치게 되면 하나, 둘, 아르페지오 칠 때 자세가 안 좋으면 속도가 난다는 이럴 때 다시 또 훈련을 더 해야 됩니다. 그래서 이제 아르페지오 딱 칠 때, C 코드 잡았을 때, 6, 3, 2, 1. 아래쪽 음을 칠 때는 한 음을 이렇게 서서 올라갔다 비켜가면서 이렇게 치는데, 이것도 이렇게 내리치는 게 아니라 슬쩍 올려칩니다. 첫 음만 쭉 치고 밑에 쭉 닿아요. B7 A
그 스트로크도 이제 똑같아요. 팔 전체 안 움직이죠. 손목만 간단하게. 사랑은 타버린 불꽃. 손이 막 이렇게 돌아가지 않죠? 자기가 본인이 거울을 보면서 이 손 자세, 내가 영상으로 본 자세하고 같이 움직이는지 한번 보세요. 이렇게 하지 마세요. 수고하셨습니다.